హాయ్ హలో వెల్కమ్ టు జిఆర్ టీవీ. ఇదేమి రాజ్యం లాఠీ రాజ్యం లూటీ రాజ్యం, రైతులకు బేడీలు సిగ్గు సిగ్గు. లగచర్ల పేద గిరిజన దళిత రైతులకు బేడీలు వేసిన కాంగ్రెస్ ప్రభుత్వ వైఖరికి నిరసనగా అసెంబ్లీలో నల్ల చొక్కాలు ధరించి నినాదాలు చేస్తూ చేతులకు బేడీలు వేసుకొని నిరసన తెలిపిన బీఆర్ఎస్ ఎమ్మెల్యేలు. Hi, this is Swati. Like చేయండి, షేర్ చేయండి, కమెంట్ చేయండి అండ్ సబ్స్క్రైబ్ చేయండి జిఆర్ టీవీ. Hi, this is Monica. Please like, share and subscribe GR TV.